여러분들 안녕하십니까, 바바TV 논바입니다. 네, 오늘은 동탄으로 왔습니다. 캠핑용품이 엄청 저렴 싸다 하다는 캠핑 트렁크 매장에 한번 왔습니다. 창고형 매장이 아닙니다. 이 상가 건물의 2층에 위치를 하고 있습니다. IC랑도 그렇게 멀지 않아서 접근성이 괜찮은 것 같습니다. 가격은 얼마나 싼지 확인해 보도록 하겠습니다. 렛츠 기릿! 오늘의 캠핑을 내일로 미루지 말자. 압축 정책이 잘 몰라가지고 사장님한테 좀 여쭤보려고 합니다. 침엽수의 속살로만 만들어진 미니 화롯대나 이런 거에다가도 풀어서 맞게끔 넣으면 되고, 제일 좋은 조합은 송간의 장작이랑 얘를 한 박스 사가지고 같이 매장이 용품들이 한 곳에 정리가 되어 있고요. 중간중간에 이렇게 텐트들이 전시가 되어 있는 모습입니다. 가방처럼 생겼지만 이건 쿨러입니다. 네, 소프트 쿨러. 소프트 쿨러도 크기가 다양하게 나와요. 여기다 얼음을 채워 넣어서 이제 맥주 꽂아 놓고 온도가 달랐어요. 아이스박스에서 꺼내오면 당연히 시원하죠. 엄청 시원하지. 근데 이게 시간이 지나면 이제 날씨가 더우니까 식더라고. 근데 한 잔 딸고 다시 꽂아 놓고, 그러니까 확실히 온도 유지가 되더라고. 뭐 에어컨 이렇게 있고요. 제빙기, 냉장고 종류 이렇게 있습니다. 소쿨 제빙기하고 소쿨 냉장고인데 이 냉장고 방식은 거의 비슷해요. 제가 추천드리는 거는 요렇게 냉동이랑 냉장이랑 이렇게 나뉘어져 있는 것들이 실용성이 있을 것 같다. 왜냐면은 이쪽은 이제 냉동으로 따로 온도를 설정할 수가 있고요. 여기 냉장 온도를 따로 설정을 할 수가 있습니다. 근데 요거 같은 경우에는 문도 하드하게 딱 그냥 떨어지는 게 아니라 소프트하게 딱 이렇게 닫히네요. 여름철 필수템이죠. 고무 패킹, 제가 항상 말씀하지만 고무 패킹이 돼 있는 쿨러를 사용하시면 되고, 이제 이쪽은 쿨러 스탠드, 땅바닥에 내려놓는 것보다는 이렇게 스탠드를 올려놔야 얼음이 덜 녹습니다. 물론 스크래치도 안 나게끔. 할인하고 우와! 체어에 거는 베개, 이렇게 뒤에 이렇게 밴딩, 벨크로로 돼 있어서. 베개 종류 이렇게 많은데 처음 봤어. 오, 색깔별로 비겐트 엄청 유명하죠. 할인하고 있어. 카고박스? 네, 48,500원이고 70리터짜리가 58,000원이면 진짜 싼 거예요. 자, 여름에 빼놓을 수 없는 필수템 또 타프죠. 자칼에서 나온 타프 종류들이 이렇게 있고요. 카즈미 노스피크 타프쉘이랑 타프가 이렇게 있습니다. 타프에 들어가는 폴대입니다. 폴대. 이렇게 하나하나 분리가 되는 그런 폴대도 있고요. 가변형 폴대라고 하죠. 이렇게 길이 조절이 되는. 저는 개인적으로 요 가변형을 선호합니다. 왜냐면 수납 부피가 많이 안 차지해서. 저렴하네요. 이 폴대도 엄청 비싸거든요. 메인 폴대 2개, 뭐 서브 폴대 4개 사면은 웬만한 타프값보다 비쌉니다. 근데 지금 엄청 저렴해요. 이 폴대가 인터넷에도 비싸요. 근데 매장에 오니까 확실히 저렴합니다. 네. 노마드 제품들도 많고 노스피크도 있고. 폴대는 매장 와서 관심 품목 중에 하나가, 타프를 사용하다 보면 타프에 위에 이제 랜턴을 걸 데가 별로 없어요. 그 타프에 연결할 수 있는 인디언 롱 데이지 체인, 이런 제품들을 이제 타프를 걸 때 같이 걸어주는 거죠. 오거나이저에 걸듯이 카라비너를 이용해서 랜턴이나 그런 것들을 달 수가 있습니다. 그리고 또 길이에 맞춰서 써야 될 것 같아요. 지금 4에서 5m 길이 조정. 우와, 귀여운데? 너무 귀엽다. 이 소리가 느낌이 있어. 귀엽다. 자, 서큘레이터 종류들은 이렇게 한 곳에 다 정리가 되어 있고요. 이게 저희가 봤던 빅스 불들어 기억나죠? 얘도 빅스 거네. 접이시기 한번 더 해줘. 스탠딩이 되고, 그래서 부피도 그렇게 많이 차지 않아. 와, 요 블랙이 되게 예쁜 것 같은데 친구가, 그치? 우리 게 훨씬 예뻐. 블랙도 예쁜 것 같아. 아니야. 요거 처음 봐요. 캠핑샵에서 이거 처음 봐요. 되게 클래식하다. 노마드 제품. 반사등으로. 이렇게 기프트팩으로 멀티파일 드라이버 저희 산 거랑 이렇게 세트로 판매하는 기프트팩들이 있습니다. 어차피 사실 거면은 이렇게 같이 되어 있는 걸 사면은 좋습니다. 그리고 또 모기 흔들기. 하나, 둘, 셋, 넷, 5개가 있나봐. 너무 예쁘다. UF5야, 그래서. 아, USB 형태로 되어 있는가 봐요. 그래서 보조 배터리에도 연결할 수 있고, 그래 뭐 랜턴 보면은 이제 이렇게 USB로 아웃풋이 되잖아요.
얘 배터리를 아, 이용해서 쓰는 감성등인 것 같습니다. 충전식 랜턴이에요. 이렇게. 그래서 어디 걸어두고 무선으로, 충전식이라서 무선으로 사용하기 괜찮은 것 같아요. 약간 그냥 감성용으로. 플러스 스위치 라이트. 가격이 15,500원. 킨텍스가 어떻게 키는 건지 몰라가지고 계속 못 키고 있었던. 근데 이것도 다 이제 충전식이에요. 오, 밝다. 자석도 있어서 그 정도 되는. 저희가 메인 랜턴이 지금 크레모인데 카메라 홀이 없어요. 어디 이렇게 삼각대에 걸고 싶을 때 그걸 걸지를 못해가지고 메인 랜턴에 지금 변화를 주고 싶다. MLX 붙여 있다가 이렇게 날개를 펼 수가 있어요. 3파장으로 다 나와. 여기 보시면은 몬스터 라이트라고 제가 이 제품 그 자전거 라이트가 있어요. 자전거 라이트 그 와디즈 펀딩 할 때 사용했던 제품인데 일단 밝기가 굉장합니다. 충전식이라서 다 오래 쓸 수 있고요. 비상용으로 하나씩 가지고 계시는 거는 괜찮을 것 같습니다. 캠핑용 제습제인데 이제 텐트 같은 거 파우치 안에다가 이제 넣어놓으면은 안에 이제 습기를 잡아주는 그런 역할들을 합니다. 우주인가 가지고 왠지 취향 저격일 것 같아. 오로라 조명? 뭐야? 너 좋아하는 스타일이잖아. 요놈이 오로라 조명을 지금 쏴주고 있습니다. 위로. 아이들 엄청 좋아하겠는데 이거는. 되게 신기하다. 이게 지금 조명이 좀 밝아서 그런데 어두우면 훨씬 잘 보여. 이거는 꽂아서 쓰는 모기향이에요. 아, 시간 줄 알았어. 근데 약간 이렇게 젓가락처럼 이렇게 돼가지고 땅에 꽂아서 쓰는 강력한가? 모기향. 일단 이게 연기가 많이 나지 않을까요? 요즘 관심 있는 거. 이게 괜찮 좋더라고요. 이게 잘 잡히더라고. 그냥 날라다니다 딱 거치대 겸 충전 21,900원이면 진짜 싸다. 그쵸. 인터넷은 몇만 원 이상은 돼야지 배송료가 무료고 거기서 더 할인이 또 들어가기가 이 힘든데 캠핑용품은 온라인보다 오프라인이 무조건 훨씬, 쌉니다. 네. 훨씬 캠핑 트렁크가 좀 더 싼 것 같아요. 여기는 이제 워터저그 설거지 망 종류들이 이렇게 정리가 되어 있거든요. 이 스탠드는 못 보던 스탠드. 이 워터저그 스탠드는 처음 보는 디자인이에요. 굉장히 독특합니다. 여기는 설거지 가방 종류인데 여기에서 12,000원, 11,000원, 8,500원, 22,000원, 22,000원. 왜 얘만 22,000원이냐? 설거지 망을 구매를 하시려고 하시는 분들은 이 제품을 참고하시면 좋습니다. 건조 망을 따로 살 필요가 없어요. 설거지하고 넣어서 뒤집으세요. 그럼 여기가 뚜껑이 메쉬망으로 되어 있습니다. 이렇게 걸어놓으면 물이 자동적으로 빠지면서 건조가 되겠죠. 미니 터치. 소토끼 일본 건데 유명하거든요. 근데 싸네요. 26,000원이면. 일단 화력도 괜찮고 그 가스 충전해서 사용할 수가 있어서 영구적으로 사용할 수가 있죠. 신성 롱터치, 지라프 롱터치, 킹스타 터치. 지금 제가 쓰고 있는 거죠. 제가 지금 사용하는 게 이 제품인데 화력이 끝내줍니다. 그 생활용품점 가서 사면 엄청 비싸거든요. 근데 여기 5,500원. 이게 인터넷에서 조금 사고 싶었는데 물건이 좀 애매했던 것들 직접 보고 살 수 있고 해서 좋은 것 같아요. 이렇게 팩들이 종류별로 이렇게 나무에 박아져 있거든요. 저는 이제 이런 단조팩. 요것도 굉장히 좋아 보여요. 가볍고 괜찮아 보입니다. 다치지 말라고 팩에 씌워놓는 이런 캡들도 이렇게 있습니다. 팩을 깊게 박아줘야 돼요. 그래야 걸려서 넘어지는 불상사가 많습니다. 다이소 웍이랑 프라이팬을 쓰고 있잖아요. 우리가 너무 잘 쓰고 있는데 감성이 아닌 것 같다. 손잡이 돌려서 끼고 하는 그런 제품이 있죠. 여기 또 이 발락 펜이 유명하잖아요. 그래서 좀 고민이 됐다고 볼까요? 손잡이가 이렇게 있고요. 코팅 펜이 있는 거예요. 괜찮죠? 이쁘죠? 오. 이 정도 사이즈 좋다. 둘이 갔을 때, 딱 좋아. 여기는 이제 스토브 종류들이 이렇게 있고요. 방향 버너. 이제 이소가스 사용하는 데랑 부탄가스밖에 없어. 이소가스 버너를 여기다 체결하고 부탄가스로 연결해서 사용할 수 있는 어댑터라고 생각하시면 돼요. 근데 부탄가스가 이렇게 있겠죠? 그러니까 되게 안전하게 받쳐주는 그런 어댑터라고 생각하시면 돼요. 자, 여기는 이제 미니 화로들이 이렇게 있습니다. 신선로도 있어요. 신선로.
미니 화로들을 이렇게 있고요. 개인적으로 한 요정도 사이즈, 요정도 사이즈는 돼야 둘이서 여유있게 고개 거먹지 않나. 밑에는 이제 각종 석쇠들 이렇게 있고요. 꾸버스 제품 한 번도 사용해보지 않았는데 괜찮을 것 같아요. 나쁘지 않을 것 같아요. 이렇게 이제 석쇠 빼면은 화롯대로 쓸 수 있고, 석쇠 넣고 구이로 반반이 사용을 이 정도면 테이블에 올려놓고 먹을 수가 있지. 이거는 밑에 이제 이 나무 판이 있으니까. 저 파우치에 다 들어간다라는 게 신기해요. 접이식이라서. 여기 이제 후면칩들 있고요. 복숭아 나무네요. 이거는 여기 이제 차콜 종류들 이렇게 있고, 여기는 이제 겨울철에 지금 준비하세요. 여러분들 겨울에 동계 때 하시려고 이제 난로 쓰시려고 생각 있으신 분들은 지금 준비하십시오. 지금. 또 겨울 되면 없더라고요. 자, 그다음에 여기는 이제 용품들을 정리할 수 있는 가방 종류들. 네, 저희가 요즘 가방을 자주 쓰고 있죠. 사이즈별로 이렇게 되어 있고요. 종류가 엄청 많은데. 자, 이쪽 안으로 들어오시면은 역시 이제 오. 우드 감성. 우드 감성을 따로 정리를 해주시고, 이렇게 우드 감성으로 되어 있고, 로우 체어들도 이렇게 있습니다. 약간 요 로우 체어 높이랑 맞는 테이블이네. 딱 그렇게 DP를 해두셨네. 이거 우리 옛날 몬테라. 사고 싶었던 테이블이네. 이것도 많이 없었는데 여긴 있네. 요 느낌이 되게 좋아. 되게 깔끔해. 우드, 약간 우드 감성의 이 테이블들이 높이 조절이 안 되는 게 좀 아쉬워요. 그래서 우드 감성인데 높이 조절이 될 수 있는 게 있으면, 스노우 라인, 텐트 라인업들이 이렇게 정리가 되어 있고요. 원하시는 제품은 사장님께 재고를 문의를 해주시면 됩니다. 여기는 테이블, 이제 접이식 테이블이죠. 롤 테이블이고, 이제 마렉스 테이블도 있고, 이런 조그만한 테이블도 있어요. 약간 스텔스 차박 하시는 분들, 차 안에서 조그만하게. 이쪽 한쪽에는 이제 자축 매트, 그 다음에 침낭, 이불들이 이렇게 정리가 되어 있습니다. 이 자축 매트 같은 경우에는 또 이 두께가 다 달라요. 약간 차박을 할 때는 많이 두꺼운 것보다는 한 5에서 7cm, 10cm가 안 넘는 선에서 매트를 하셔야 차량의 천장하고의 그 높이를 조금이나마 좀 살릴 수가 있습니다. 차박은 차박용, 차량용으로 이렇게 나오는 게 있어요. SUV 모양대로. 그런 것도 참고하시면 좋을 것 같고요. 그 다음에 침낭 종류. 우리도 침낭 진짜 오래 쓰긴 했는데. 한번 바꿀 때 됐어. 스노우라인 건데, 와, 엄청 크다. 두꺼워. 오, 짱짱하다. 색깔이 되게 이쁘다. 고급지다. 겨울에 진짜 따뜻하다. 이누잇 콜드. 헤드 부분 탈부착 가능. 이 부분이 이제 겨울에는 얘까지 달아서. 이거는 이불이거든요. 요즘 차박하시는 분들은 이불도 많이 가지고 다니는데, 구스 느낌. 구스는 아니고 부스 느낌. 촉감이 부드러워요. 그리고 약간 시원한 경량 침낭들, 좀 가벼운 침낭들이고요. 패턴 약간 감성으로 차에도 깔아놓을 수 있고 텐트에도 깔아놓을 수 있는. 저희는 요즘에 그 차박하면서 매트를 사용을 하는데, 덥잖아요, 여름이라서. 좀 작은 대나무 돗자리를 한번 깔아볼까, 시원하지 않을까. 조만간 한번 구해서 한번 깔아보고 후기를 남겨보도록 하겠습니다. 자, 이 면 텐트가 전시가 되어 있는데요. 아틀라스 하우스입니다. 안에 들어가 있는 이 에어폴이 굉장히 짱짱하고, 이게 만약에 뭐 펑크가 나서 바람이 샌다 하면 그냥 바로 교체 형태라서 AS도 굉장히 손쉽다고 합니다. 굉장히 넓어요. 이런 매트 많이 쓰시는데 요즘에. 이제 장박하시는 분들은 이런 매트를 잘 많이 씁니다. 밖에도 이렇게 많은 용품들 전시가 되어 있고요. 여기 장작 종류들 이렇게 많이 있고, 지금 제가 하나 들고 가고 싶은데. 우와. 갖고 싶어. 기어 미션 카키랑 한색. 지금 현재 60만 원에 매장에서 판매를 하고 계신데요. 너무 갖고 싶은 것 중에 하나. 색깔이 너무 예뻐요. 카트 종류들이 이렇게 되어 있습니다. 바퀴가 깡패예요. 요게 되게 좋아요. 요거 실드, 스파크 실드가 이렇게 불 튀기지도 않고 그냥 불을 지핀 다음에 이렇게 덮어놓고 불멍을 하는 거예요. 이렇게 야외에도 용품들을 DP를 해주셨고요. 이렇게 약간 감성 있게 연출을 하셨습니다. 이거는 민바님 집에서 쓸 샐러드 볼. 이거는 저희 메인 접시로
벨락 웍을 하나 개택하기로 했습니다. 다이소는 이제 도저히 안 되겠어. 코팅되어 있는 웍. 그걸로 합시다. 고고고. 할인해서 39,000원이에요. 트렁크 캠핑 트렁크에 처음 와봤는데요. 정말 다양한 물건들이 전시가 되어 있고 실제로 캠핑을 하시는 사장님께서 중국 투자 없이 사용할 수 있는 제품들을 컨설팅을 해주시는 것 같습니다. 여름철에 꼭 필요한 필수템들, 서큘레이터, 제빙기, 쿨러 등 다양한 제품들이 있으니까요. 여름 캠핑 준비하시는 분들도 한번 들려보시면 좋을 것 같고요. 그 다음에 여름 용품들도 대여도 가능해서 구매를 하시기 전에 한번 써보고 싶다 하시는 분들은 대여도 한번 문의를 해보시면 좋을 것 같고요. 겨울 제품 지금 보니까 난로 종류들도 굉장히 많아요. 겨울 용품을 지금 준비하는 것이 현명합니다. 바바TV, 그럼 다음에 더 좋은 영상으로 여러분들 찾아뵙도록 하겠습니다. 감사합니다. 바바TV.